그래, 생명은 왜 깊은 잠에 빠지는가? 그 질문에 대한 답을 찾지 못했는데도 우린 이 꿈에서 깨어나려고 하고 있어. 어쩌면 이 자체가 답일지도 모르지. 이곳을 떠나 네가 왔던 곳으로 돌아가. 그리고 페나코니를 꿈에서 깨워줘. 전에 말했듯 우리의 계획은 모두를 올바른 길로 이끄는 게 아니라 자구책을 선택하게 만드는 거야. 그렇다면 사람은 어떤 상황에서 스스로를 구원할까? 답은 궁지에 몰렸을 때지. 사람은 육체적 정신적 부담감이 덮쳐오면 심해에 빠진 것처럼 괴로움, 막막함, 절망감을 잇따라 느끼게 돼. 하지만 난 믿어. 인간 본성의 약점이 그들의 발목을 잡는다 해도 진짜 앞으로 나아갈 수 없을 때가 되면 사람들은 스스로를 구원하게 된다는 걸. 이제 페나코니를 이끌어갈 영웅은 충분해. 이런 이기적인 본능 때문에 자신의 반항이 무의미하다는 걸 알면서도 최선을 다하는 거야. 터무니없지만 이 또한 일종의 항쟁인 셈이지. 그러니 네가 가서 사람들에게 방향을 알려줘. 구세주가 아닌 평범한 이들과 공생하는 무명객으로서. 이렇게 하면 너희는 분명 햇빛 아래서 재회하게 될 거야. 비가 더 거세게 내리려나 봐. 헤어지기 전에 몇 가지만 더 질문할게. 지금까지 넌 좋은 꿈에서 많은 사람, 여러 사건과 끊어낼 수 없는 관계를 맺었어. 혹시 네 손으로 직접 그런 관계를 끊어내는 게 두려워? 현실만큼 현실적인 거대한 꿈세계가 있다고 치자. 그곳엔 고통스러운 이별이 없을 뿐더러 모두가 자신에게 걸맞는 행복을 누리며 영원히 즐겁게 살 수 있지. 혹시 그런 곳에 살고 싶어? 그럼 이 좋은 꿈이 언젠간 산산조각 나고 친구, 가족, 낯선 자뿐만 아니라 산들바람, 날아가는 새, 무별, 그리고 너도 소멸된다고 생각해봐. 저마다의 기억 속에 있는 사람들, 그들의 웃음과 눈물, 이뤘거나 이루지 못한 약속들이 끝내 정해진 결말로 향하게 되는 거지. 만약 처음부터 여정이 이렇게 끝날이란 걸 알고 있다 해도 이 여정을 시작할 거야. 정말 기뻐. 중요한 건 답이 아니라 네가 결정을 내렸다는 거야. 듣고, 겪고, 생각하는 과정에서 넌 감정을 느끼게 돼. 그 소중한 감정을 토대로 우린 존재하게 되지. 이건 공허 앞에서 인간이 내릴 수 있는 유일한 답이기도 해. 공허가 생명의 가장 원시적인 공포와 전율이라면 그 어떤 숭고한 신념도 그분의 거대한 그림자 아래에선 미미해 보일 거야. 그렇다면 그 그림자 뒤에는 틀림없이 세상에서 가장 찬란한 빛이 존재하겠지. 죽음으로 향하는 모든 생명이 치열하게 자라며 공허의 끝을 향하는 것처럼 우리는 그 최초의 빛을 쫓아가는 거야. 공허에 속한 자가 사람들이 공허를 떠나는 일을 지켜봐야 한다니, 이 얼마나 황당하고도 무의미한 사명인가. 그러나 누군가는 해야 할 일이에요. 당신은 의미를 언급했지만 전 그런 게 없었어도 여기까지 왔잖아요. 자네가 개척한 미래가 자네의 몫이 아니라고 해도 말인가. 제 몫이 아닐 수는 있어도 누군가의 것이긴 할 거예요. 자네는 대체 얼마나 힘든 과거를 겪은 것인가. 그렇다면 나도 무의미한 일을
일을 하나 해보지. 마지막으로 자네의 이름을 알려주게나. 어쩌면 다음 순간 내 존재는 사라지겠지. 이 대화와 자네의 답을 기억할 사람은 아무도 없을 터. 하지만 난 자네의 이름이 사람들에게 기억되어야 한다고 믿네. 그리고 이 우주도 그걸 기억하겠지. 어떤 일들은 이미 잘 떠오르지 않지만 잊을 수 없는 기억도 있어요. 과거에 의해 만들어지지만 먼 미래에 의미를 피어내는 것. 그게 바로 기억이죠. 전 그게 제 여정의 시작점이자 제 삶의 붉은 빛의 근원, 모든 폭풍우 속 가장 격렬하고 열정적인 것이라는 걸 기억하고 있어요. 그게 바로 제 이름이죠. 라이덴 보센모리 메이. 황금빛 좋은 꿈이 요동치기 시작했어. 앞으로의 긴 밤 동안 넌 수많은 좌절을 겪고 다양한 비극을 목격하며 끝내 네 시야는 흑백으로 뒤덮이겠지. 하지만 날 믿어. 그 흑백의 세계 속에서 붉은빛 하나가 스쳐 지나갈 거고, 네가 결정을 내리면 그 빛은 분명 다시 나타날 테니. 넌 그 의미를 자세히 곱씹고 깨어난 세계로 돌아가겠지. 우린 모두 그곳에서 답을 찾게 될 거야. 질서의 꿈에서 벗어난 잠도 충분히 잤었으니 매운맛 좀 보여주자고! 사내가 밥끼리! 출발할 시간이야. 이번 생과 순수처럼 몸도 이름도 사라지. 죽은 자를 위해 눈물을 흘리리. 황혼의 비가 결국엔 내릴 거야. 우리의 노래를 들어봐! 소란하다. 우리만의 멜로디를 연주하지! 합동 공연 시작! 질서 없이 약자들 어찌 선을 행할 수 있겠는가? 하나가 때리라! 이곳에 온 건 너의 의지일까? 운명의 길의 의지일까? 꿈에서 깨어나! 자, 잘 잡아. 어찌 모두 침묵하는가? 잡음은 점차 사라진다.
출발할 시간이야. 만물은 본디 그 법이 수단과 계책은 인간의 몫이다. 망각의 강이 파도가 없고 떠도는 자를 인도하지. 모두 내 박자를 따라와. 우리의 노래를 들어봐. 운명은 선택이 아니야. 소란 기억은 변하는 거품이지. 잔잔한 수면 아래는 내 하늘 신명이야. 꿈속 빠져 물은 손님이네. 본자가 먼저 점쳐보지. 술을 풀어 미래를 예견해. 소란 죽은 자를 위해 눈물을 흘리리. 황혼의 비가 결국엔 내릴 거야. 만 7,336개의 음표로 그대들에게 고하노니 영광의 합창에 가담해 천당으로 돌아갈 것을 선포한다. 이번 생은 아침에서처럼 몸도 이름도 사라지리. 내가 리드하지. 꿈에서 깨어나. 자, 잘 잡아. 소란하다. 지혜, 확실한 보호. 이마의 눈으로 보고 있어. 하나가 되리라. 우리만의 멜로디를 연주하지. 합동 공연 시작. 어디 가는 거지? 또야. 우리의 노래를 들어봐. 이번엔 무엇을 알고 싶어? 만물, 선유의 일부지. 음향이 변하고 불멸하리. 현실, 똑같은 꿈 세계를 허황된 것이라고 말할 수 있을까? 만물은 본디 그 법이 있지만 수단과 계책은 인간의 몫이다. 소란하다. 어려움 없도다. 망각의 강에 파도가 없고 떠도는 자를 인도하지. 죽은 자를 위해 눈물을 흘리리. 황혼의 비가 결국엔 내릴 거야. 자동. 꿈에서 깨어나. 완전 무대 앞장으로 호령한다. 다시 낙원을 창조하라.
음악 소리? 질서의 악장에 다른 소리가 들어간 것 같군. 페나코니의 처음이자 마지막이 될 불협화음일세. 좋은 꿈에 갇힌 사람들이 자유를 위해 깨어나고 있군. 로빈, 네가 노래를 부르는 건가? 오빠, 사람들이 외치는 마음의 소리를 들었잖아. 여긴 그들이 바라는 낙원이 아니야. 하지만 그들은 여전히 방황하고 있어. 그러니 내가 하늘의 유일한 별이 되어 인도해야만 해. 그 별이 있는 곳이 한없이 고독한 밤이더라도 이번엔 무엇을 애군의 맹세 향기 질선 자동 기어가는 변하는 거품 잔잔한 수면 아래는 무한의 신비야 호랑이다. 만물은 본디 그 법이 있지만 수단과 계책은 인간의 몫이다 술을 털어 미래를 예견해 이번 생은 아침 햇살처럼 몸도 이름도 사라지고 호랑이다. 지혜 확실한 보호. 내가 리드하지 자! 운명은 선택이 아니야 불길의 상징 재현 상을 이뤄 따르라 망각의 감 호랑이다. 떠도는 자를 인도하지. 무질선 자동 오빠, 인간 본성의 약점은 타인이 구할 수 있는 게 아니야. 꿈속에 빠져. 우리만의 멜로디를 연주하지 합동 공연 시작! 여전하네 호랑이다. 애군의 맹세 향리 잡음은 점차 사라진다. 축복을 기다리. 죽은 자를 위해 눈물을 흘리리. 황혼의 비가 결국엔 내릴 거야. 우리가 외롭지 않았다. 가면 갈수록 멀어지는 길을 오를 일도 없었겠지. 좋게 얘기하는 건 이쯤에서 멈춰야겠고. 모든 창조 작업이 끝난 거라. 빌어낸 날이 도래했도다. 철학에 태하여 모두를 위해 이 땅의 만물을 재구성해라! 그대들의 낙원이 더 많은 일을 구할 수 있다면 직접 내 앞길을 끊어내라. 진수, 맹세, 이 세상을 대인지
위하여. 언어의 맹세. 이번엔 무엇을 알고 싶어? 자, 잘 잡아. 기억은 늘 변하는 거품이지. 잔잔한 수면 아래는 무한의 신비야. 이래가는 맹세. 그대 명령을 내리노라. 뭔가 엄청난 일이 벌어질 것 같아. 이번 생이나 소리새처럼 몸도 이러고 사라지리. 그 네가 만물을 창조한 게 아니다. 약자들의 신념이 뭔지 똑똑히 보여줄게. 노래하다. 이 사람은 다시 만든 거지. 그 신의 몸으로 날 위해 낙원의 기반을 다지거라. 음향이 변하고 불멸하리. 만물은 본디 그 법이 있지만 수단과 계책은 인간의 몫이다. 불길의 상징 제가 죽은 자를 위해 눈물을 흘리리. 황혼의 비가 결국엔 내릴 거야. 망각에 강한 파도가 없고 떠도는 자를 인도하지. 노래하다. 질서에 대해 갈망 맹세함. 이제 그만해. 우리가 약속한 낙원에 질서라 하는 선택지만 있는 게 아니잖아. 진정한 행복이란 공허 앞에서도 흔들리지 않는 것이야. 그것이야말로 인간의 진정한 삶의 방식이라고. 노래하다. 본자가 먼저 점쳐보지. 삶을 이뤄 따르라. 언어의 맹세. 운명은 선택이 아니야. 애군의 맹세 한입. 같이 맹세를. 출발할 시간이야. 어딜 가는 거지? 우린 결국 꿈에서 깰 거야. 우리의 노래를 들어봐. 미래가 고통으로 가득하다고 해도 우린 절대 도망치지 않을 거야. 이번엔 모독하다니. 무엇을 하고 싶어? 불길의 상징 제가 기억은 변하는 거품. 잔잔한 수면 아래는 무한의 신비야. 모독하다니. 죽은 자를 위해 눈물을 흘리리. 황혼의 비가 결국엔 내릴 거야. 생명은 왜 깊은 잠에 빠지는 건가? 왜냐면 언젠가
우린 꿈에서 깨어날 거니까. 너무나도 짧군. 오빠, 꿈은 끝났어. 엠버력 2158기이자 기원의 첫해 꿈의 땅에서 불타오른 음모가 우주 첫 세기의 새벽을 밝히며 혼돈과 방황 속에서 순식간에 잿더미가 되었다. 사람들은 시스템 시간으로 48시간 내에 많은 일이 일어났다고 했다. 태양이 추락하고 낙원이 무너지고 한 세계의 주인이 바뀔 것이며 한 육신이 썩고 독수리 떼가 몰려들고 한 남매가 영원히 작별할 것이다. 그리고 또 하나의 신이 깊은 잠에 빠졌다. 누군가는 환호했고 누군가는 안타까워했다. 그 모든 일의 목격자이자 무한한 우주 앞에 미미한 존재의 몇몇 이들은 그가 이번에는 존엄한 죽음을 맞이했다고 말했다. 은하는 순결한 여명을 맞이했고 거센 폭풍은 형체를 갖춰가기 시작했다. 모든 것을 엠버 로드에게 바치리 라는 외침이 점차 커졌지만 사람들의 시선과 관계없이 시간은 클리포트의 거대 망치를 계속해서 떨어뜨리고 끝없이 돌고 돌 것이다. 은하열차의 이야기는 일단락됨과 동시에 다시 시작되었다. 시간은 빠르게 흐르며 개척의 여정도 새로운 장에 도래할 예정이다. 오빠, 혹시 별도 언젠간 죽게 될까? 갑자기 그건 왜? 작은 새를 닮은 별자리가 좀 흐려진 것 같아서. 저기, 저 제비거위 자리 말이야. 재앙 내 자리겠지. 걱정 마. 저 별자리는 늘 그곳에 있으니까. 단지 페나코니의 내륜에 있기 때문에 봄에서 여름으로 넘어갈 때만 볼 수 있는 거야. 그리고 네 질문에 대해선 별도 사람처럼 언젠간 죽을 거라고 생각해. 하지만 로빈, 그거 알아? 현재에 속하는 별은 존재하지 않아. 우리가 보는 별 하늘은 모두 먼 옛날 별들이 내뿜었던 빛이지. 이 빛은 별이 죽은 뒤에도 수백만 광년의 여정을 펼치고 수백만 년의 시간을 넘어서 또 다른 세계의 밤하늘을 비춰. 난 우리의 낙원에도 그런 빛을 뿜어내는 별이 하나 있을 거라고 믿어. 별이 비추는 시간은 영원일 거고 그 별의 이름은 행복일 거야. 아니야, 왜 하나뿐인 건데? 별은 2개? 아니, 밤하늘을 가득 채울 정도로 많아야지. 네 말이 맞아. 나랑 약속해. 약속할게. 그 어떤 것도 우리의 이상을 바꿀 수 없어. 분명 그럴 거야.
다시 한번 네 목소리를 들으니 기쁘네. 이 축제 뒤에 숨겨진 최대 수혜자가 된 걸 축하해. 절 놀리려고 전화하신 건가요? 그럴 리가. 그저 이번에도 네가 지지 않았다는 사실에 놀란 것뿐이야. 홀로 호랑이 굴로 들어가 꿈이 흐르는 암초의 진실을 밝혀내고 미의 기사에게 도움받아 목숨을 건졌잖아. 게다가 네가 개척 친구에게 입수한 그 녹음본은 이 노름판에서 가장 값진 칩이라고 할 수 있지. 하지만 이 모든 걸 얻는 대가로 초석을 잃어버린 건 손해가 막심한 것 같아. 조금 전 다이아몬드님이 너에 관한 회의를 여셨어. 예상했어요. 그래서 다이아몬드님은 절 강등시킨대요? 아니면 10인의 스톤아트에서 절 퇴출한대요? 모처럼의 기회인데 내기라도 할까? 좋아요. 그럼 전 그분이 절 P46으로 승급시킨다는 쪽에 걸죠. 그래? 넌 뭘 내놓을 거지? 진심이세요? 전 아무것도 내놓을 생각이 없어요. 이용만 당하기는 싫거든요. 하지만 단순히 재미를 보고 싶은 거라면 처음 만난 그때처럼 제 목숨을 걸죠. 재밌네. 하지만 다이아몬드님의 결정인 만큼 누구도 미리 답을 예측할 수 없겠지. 난 지금 페나코니로 가는 중이야. 남은 일만 마무리되면 함께 피어 포인트로 돌아가서 결전을 치러보자고. 한동안 제가 할 일이 없다는 말처럼 들리네요. 그럼 당분간 휴가를 즐겨도 된다는 건가요? 뒷일은 나와 토파즈한테 맡겨. 네가 비취를 가족의 주둔지에 갖다 둔 그 순간 컴퍼니의 계획은 완성됐으니까. 뿌려둔 씨앗이 싹을 틔웠으니 이제 수확할 시간이야. 우선 여기까지 하죠. 손님이 온 것 같군요. 오늘은 놀라운 일이 참 많네? 갤럭시 레인저 겸 수배자가 제 발로 찾아오질 않나. 컴퍼니 함대 코앞에서 컴퍼니 직원을 둘이나 죽이질 않나. 네 행동이 뭘 의미하는지 알긴 해? 이런 울보 요령 같으니라고. 잠깐 기절시킨 것뿐이니 그런 귀여운 방법으로 날 협박하지 말라고. 게다가 네가 착취당한 잉여가치보다 내가 처리한 컴퍼니의 개가 더 많으니 지명수배령이 영이 몇 개 더 붙는데도 상관없어. 하나만 묻지. 허튼 수작 부리면 이 총으로 널 귀여워해줄 테다. 오스왈도 슈나이더는 어디 있지?